อู้ ว่าเป็นตาฮักแท้มื้อนี้เจี๊ยบ มาค่ะ วันนี้ไก่เหนียว 3,000 ปีรอบที่แล้วไม่ผ่าน วันนี้เชฟแซมแก้ตัวนะคะทุกคน อ้าว เชฟแซม เชฟแซมเราแก้ตัวจ้ะมื้อนี้ ไฟกะดังเรียบร้อยแล้วค่ะ เอาน้ำใส่ เราว่าไก่เหนียวรอบที่แล้วบ่ผ่านว่าซั่น ใส่ทิชชู่ลงไปไม่ให้ฮูมันฟิวนะจ๊ะทุกคน ไว้ฮูฟิว ไว้ฮูฟิว เอา เป็นเดียงๆ จังซั่น เชฟ กว่าสิได้กินเด้พี่น้อง เชฟแซมเราพิถีพิถันคักขนาดจ้ะ ย้านหม้อฟิวว่าซั่นจ้ะ เฮาสิค้างไว้ประมาณ 1 ชั่วโมงกับอีก 45 นาทีนะคะ เกือบแปะ 2 ชั่วโมงพุ้นล่ะค่ะ จะเปลี่ยนน้ำข้างบนนี่ประมาณสามเทื่อเด้อพี่น้องเด้อ ลองไปเฮ็ดกินเบิ่งนะคะ แอน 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 ป๊าด เดือดบุบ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  นี่ คนมีหูอยู่พี่น้อง น่ากินไหม แซ่บ แซ่บหลายบ่ ได้ที่หนึ่ง อันดับหนึ่ง ปลูกเอง หลังจากที่แม่รัฐเราซิมแล้ว เราก็บอกว่าได้อันดับหนึ่งว่าซั่น นี่ล่ะค่ะ ไก่ใต้น้ำสูตรเชฟแซม มีส้มตำแกล้มนำพี่น้อง มาเด้อค่ะ ข้าวฮ้อนๆ ก็บ่ทันได้สุกอยู่จ้ะ เดี๋ยวสิให้ดาราไปส่ายข้าว ข้าวสุกแล้วพี่น้อง ดาราประจำช่องของอิงก็คือ แม่ใหญ่อนงนั่นเอง ผู้งามผู้งามจ้า ดาราช่องนี้ มีแต่คนหล่อคนงาม ฟ้าวส่ายแหน่ยาย หิวข้าวแล้ว อุ่นนะพี่น้อง ข้าวฮ้อนๆ ครบสูตรเลยจ้า แนวกินก็ฮ้อนๆ ข้าวก็ฮ้อนๆ ลวกปากเบิ่งจักหน่อย ฮึ แซ่บคักบ่ยาย ยกมาแม่ แซ่บ มาเยอะมาแซ่บ แซ่บ แซ่บ ผู้เขาเฮ็ดเขาก็มีกำลังใจก็กิน มันแซ่บ อ่ะ